สวัสดีพ่อแม่พี่น้อง FC หมดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ วันนี้ปูนาปูใจก็อยู่ที่หอหลักเมือง หรือว่าแถวบ้านปูนาเนาะ โพนทอง อยู่หลัก 5 ปูนามารองานบุญประเพณีบุญข้าวเปลือกเนาะ เดี๋ยวปูนาสิเข้าไปข้างในแล้วสิถ่ายไปเนาะ นำมาเลยจ้ะทุกคน มาก่อน ผ่านมาตอนนี้ปูนาปูใจก็เข้ามาในงานเลยเนาะ คนแบบหลาย อยู่ที่หลัก 5 หอหลักเมือง สบายดี สบายดีที่สเปา เด้อ เป็นผู้หญิงกับเป็นผู้ชายนี่ ปูนาก็สิพาย่างเลาะเนาะ มึง อู้ ของกินของอยากแบบหลาย มาตอนกลางคืนเนาะ กลางเว็น ข้าก็เลยบ่ได้มาถ่าย ย่างเลาะก่อนเนาะ พี่เอ้ย สบายดีนะ เออ ม่วนบ่ ม่วนบ่ เออ ถูกอีก พาย่างต่อเนาะเฮา คนแบบหลาย อยู่ที่หลัก 5 หอหลักเมือง บ้านปูนาปูใจเนาะ อยู่โพนทองจ้าทุกคน ว้าว เอื้อยอยู่บ้านมานำเราเนาะ ขันยา ขันยาลำโพงเปล่าวะ ทั้งพี่มันอย่าอัน สะแม สบายดีสะแมอลิส สบายดีอาจารย์อาลิส ได้ยินอยู่บ่เลยเนาะ มาย่างงานหยังนี่ บอกเลยติ มาย่างงานบุญกองขันใหญ่ไปหอหลักเมือง เออ เนี่ยเขาจะไปไสนี่ จะได้เหลือบอลเด็ดเล็กน้อยเนาะ ย่างไปเบิ่งกองข้าวบ่นายไอเดียด ไปเบิ่งบอลกองข้าวไป บรรยากาศเนาะพี่น้อง งานใหญ่อยู่เด้ เดี๋ยวเราจะไปถ่ายเบิ่งตอนเพิ่นมีประกวดนางสาว แล้วกะยังเกาะบอลต้นข้าวหรือว่ากองข้าวใหญ่เนาะ ตัดภาพมาตอนนี้ปูนาปูใจก็เข้ามาที่งาน ตอนนี้ร้านสาวเจี๊ยบเนาะ สบายดีสาว สวัสดีนะ ขายดีอยู่บ่ น่ากินมากเลยจ้ะทุกคน ปูนางามเนาะ ขายดีอยู่บ่สาว ขายอยู่ เดี๋ยวย่างก่อน เดี๋ยวสิมาแวะ โอเค มื้อนี้บ่งานมื้อหนึ่ง มื้อนี้ลำเดือน เดี๋ยวย่างก่อน ไปที่สาวเฮาย่าง อ๋อ ใส่กับเมื่อ อ้าว คนแบบหลายเนาะ มาพาย่างเป็นนะ ไปเบิ่งตัวกองข้าวหั่นนะ คนหลายแฮงเนาะพี่น้อง หอหลักเมือง อยู่ที่หลัก 5 บ้านปูนาปูใจเนาะจ้า อิ่มมันนั่นเว้ย อาจจะอยู่ใส่ ขายดีอยู่บ่ ไม่ได้ขายอยู่แล้ว จ้า อันปีหนึ่งเขาจัดเทื่อหนึ่งบ่ไอเดียด เยอะ แล้วก็ย่างก็เมื่อยเนาะคุณแม่กูนี่ อ้าว ของกิน เดี๋ยวเราสิไปเบิ่งตอนเขาประกวดเนาะ เขาประกวดจักโมงอันซะแม่ มื้ออื่นหรือมื้อนี้ มื้ออื่นบ่ไอเดียด โอ้ เขาว่าแต่มื้อนี้ อ่ะเนาะทุกคน เดี๋ยวก็สิไปรออยู่ซอยนั่น แล้วก็สิถ่ายเบิ่งเลย โอ้ นี่ ผู้ใดหาไอเดียด ถ่ายแบบงามเนาะกองข้าว เขาไปตั้งหลายสาว เดี๋ยวสิไปถ่ายเบิ่งไกลๆเนาะพี่น้อง ห้องปูนาปูใจกับมาฮอดที่เพิ่นจัดกองข้าวหรือว่าข้าวกองใหญ่เนาะ เขาเอิ้นมาจากไหนเนี่ย ดีเบาเลยติ อ้า เป็นมิดข้าวสดๆเลยเนาะ แล้วก็เป็นแคน แล้วก็ติบข้าวเนาะพี่น้อง แต่ว่าเพิ่นมีอันนั้น ว้าว เขาเฮ็ดเป็นซองเข้าไปหลายสมอง เออ มันมืดเว้ย เข้าได้ เบิ่งเด้อ นี่คือกองข้าวเนาะ เป็นข้าวสดๆจากไฮ่นาเพิ่นหลกมาเนาะพี่น้อง ป้า บรรยากาศห้องงานเนาะพี่น้อง แล้วปูนาสิเข้าไปรออยู่ในงานอีกเนาะ เจอกันเลย ให้คะแนนตื่มอีก ขอเชิญ เลิศเลิศเลย ชียร์จะมีไว้ในใจแล้วว่าสาวงามนำเบอร์ไหนหรือว่าเอ็มไหนจะอยู่ในดวงใจของประธาน จะอาศัยประธานกระทรวงกองเชียร์ที่เข้ามาติดตามเบิ่งในวันนี้ โดยเฉพาะถ้าอยู่ในสถานที่นี้ แล้วก็ที่อยู่ที่ทางบ้านที่ผ่านการรับชมรับเชียร์อยู่ทางช่องทางเฟซบุ๊ก เพจข่าวเมืองโพนทองในขณะนี้ เราหวังว่าจะให้กำลังใจ แล้วก็ให้คะแนนไปพร้อมกันอยู่ในใจว่าสาวงามคนไหนจะเป็นหนึ่งเดียวเท่านั้นอยู่ในเวทีแห่งความงาม เจ้า นอกจากความจบความงามแล้วเนาะ สาวงามอยู่ในเก้านางสาว เจ้า นอกจากความงามแล้ว นางสาวทั้งเก้าหมายเลขก็ยังมีความสามารถทางการฟ้อนรำวงลาว ซึ่งเป็นเอกลักษณ์อันดีงามของชาวลาวเฮานำอีก วาระต่อไปจะให้บรรดาท่านได้พบกับการแสดงความสามารถในการฟ้อนรำวงลาวของผู้เข้าประกวดทั้งเก้าหมายเลข ขอเรียนเชิญ แปดเส้น แปดเส้น อ๋อ แต่ต้องใส่แปดเส้น ที่จริงสอบแบบนี้ต้องใส่แปดเส้น ใส่เกิบเขาก่อนเลย ใส่เลย แต่เป็นสอบนิด ใส่เลย แต่ยุ่ยจะปวดมือตีน สาวงามที่สามารถได้ไปต่อ มีเพียงแต่ห้าสาวงามเท่านั้นเนาะ เจ้า ไปกินเบียร์ไหม ให้เอื้อนจ้ะ เบียร์อยู่เพื่อน นั่งเห็นหมดงาม กองส้มกองเชียร์พร้อมแล้วบ่ ถ้าพร้อมแล้วขอเสียงเชียร์แน่ กองเชียร์ กองเชียร์จ้าทุกคน เบอร์ 9 กองเชียร์ว่าหมายเลขไหนจะได้เข้าเป็นสาวงามคู่ที่หนึ่งในค่ำคืนนี้ จะได้ห้าสาวงาม เจ้า เก้าก้อนหมู่ครับ สาวงามที่ผ่านเข้ารอบห้าสาวงาม เบอร์ 9 หมายเลข โอ้ ได้แก่หมายเลขเอ็ม ได้แก่หมายเลขเอ็ม 3 นั่งเชียร์เลย โอ้ย นั่งเอ็ม โอ้ย นั่ง สามคนทอด แล้วก็ด้วยคะแนน น้องเจน 510 คะแนน น้องเจนสี่จ้า เจ้า ขามาทางหน้า เจ้า ผู้เข้าประกวดที่เข้ามาในรอบห้าคน หมายเลข ออกมาไหนเนี่ยครับ บอน้อยหนึ่ง หมายเลข หมายเลข M9 นางลักษณะ อินทนาม มาด้วยคะแนน 569 คะแนน ว้าว กลุ่มเก้า คะแนนสูงสุด น้องไล่ส่งเข้าประกวด ตัวยังอีกสามหมายเลขสาวงามที่จะได้เข้ารอบ เอ็มฮกเลยที่ เอ็มฮกเลยที่ เอดิส ห้าสาวงามในค่ำคืนนี้ น้องสาวปูนาเนาะ น้องสาวของหมู่ปูนา น้องสะเอ็ม ครับ สาม ได้แก่หมายเลข 6 บอกชัดเจนยังมาถึงยังไง เข้าประกวดที่เข้าในรอบห้าคน 15 คน รอบคู่ที่สาม หกกับห้าเด้อครับว่า คือได้แก่หมายเลข M7 เนาะ บัดนี้จะประกาศผู้เข้าประกวดในรอบห้าคน ผู้ที่สี่ได้แก่ หมายเลข M6 M6 หมายเลข M5 นางเล็กกี้ พุทธา มาด้วยคะแนน 533 คะแนน กลุ่ม 5 โนนคูน ส่งเข้าประกวด ถือว่าฮอดช่วงเวลาตื่นเต้นอีกแล้ว ก็ยังเหลืออีกหนึ่งสาวงาม ที่จะได้ไปต่อในรอบห้าสาวงาม ขอชมว่าเอ็มไหนจะได้ไปต่อ ขอเสียงกองเชียร์นะ เบอร์ 6 เบอร์ 6 ข้าพเจ้าจะขออนุญาตประกาศสาวงาม ที่ได้ไปต่อห้าคน ผู้สุดท้าย ขอแสดงความดีใจนำสาวงาม เอ็ม M4 ทิมมาสอน กลุ่ม 4 ดงยาง ส่งเข้าประกวด เรามาด้วยคะแนน 512 คะแนน เราถือว่าสาวงามที่ได้ผ่านเข้ารอบ ไม่ได้ห้าสาวงาม ฮอดทำอิด ก็ขอแสดงความดีใจนำห้าสาวงาม หลังจากปูนาไปเบิ่งงานเพิ่นประกวดแล้วเนาะ แต่ว่าก็เบิ่งบ่จบซ้ำ มันเลิกแล้วก็อ้ายแล้วเจ้าสิมาเมือก่อน คลิปนี้ก็บ่มีหยังหลายเนาะ พ่อแม่พี่น้อง เป็นกำลังใจปูนาเด้อ ฝากติดตามปูนาหลายๆเด้อจ้า แล้วพบกันใหม่คลิปหน้า สบายดี บ๊ายบาย